아따, 그냥 통나무를 이런 자른 나무가 아니라 그냥 통째로 넣어가지고 이게 고기 끝내줍니다. 이렇게 아주 맛있습니다. 옛날 전통 방식으로 이렇게 가마솥에 직접 사장님이 새벽 5시부터 삶아가지고, 야, 최고입니다. 최고. 예. 오늘같이 이렇게 그냥 손이 시렵습니다. 옛날에 막 세수하고 나면 문고리 달라붙듯이 오늘 여기 장계 날씨는 아주 영하 15도 그 정도 가는데, 이렇게 추운 날은 뜨끈뜨끈한 장계 전통시장에 양지 가마솥, 순댓국, 또 머릿고기도 있고 아주 또 내장탕도 있고 부위별로